హలో గైస్, ఎలా ఉన్నారు? అందరూ బాగున్నారైతే అనుకుంటున్నాను. అండ్ ఏంటి మళ్ళీ కొత్త లొకేషన్ అయితే అనుకుంటున్నారా? అదే ఇంతకుముందు మీరు అన్ని టీవీస్లో చూసిందే సన్ రైజ్ ఎంటర్ప్రైజెస్ షోరూమ్కి రావడం అయితే జరిగింది. ఈరోజు మనం ఈ యొక్క సన్ రైజ్ ఎంటర్ప్రైజెస్ అదే సనత్ నగర్లో ఉన్న సన్ రైజ్ ఎంటర్ప్రైజెస్ షోరూంలో హైసెన్స్ A7K సిరీస్లో 55 ఇంచెస్ 65 ఇంచెస్ సైజెస్ అయితే లాంచ్ అయితే చేసింది కదా. ఈరోజు మనం 55 ఇంచెస్ అంటే ఆ యొక్క A7K సిరీస్లోనే 55 ఇంచెస్ టొర్నడో 3.0ని అన్బాక్సింగ్ అయితే చేయబోతున్నాం. టొర్నడో అనేది సక్సెస్ఫుల్ నేమ్ అన్నమాట హైసెన్స్కి. లాస్ట్ మీరు చాలా టీవీస్ అయితే అన్బాక్సింగ్ చేస్తాను, టొర్నడో 1 అని, టొర్నడో 2 అని. ఇప్పుడు టొర్నడో 3.0 కూడా అన్బాక్సింగ్ అయితే చేయబోతున్నాం, అది కూడా 55 ఇంచెస్ సైజెస్లో. మరి మీలో ఎవరైనా ఈ టీవీని బై చేయాలైతే అనుకున్నట్లయితే ఖచ్చితంగా వీడియో ఎండ్ వరకే చూడండి. చూడమే కాదు, ఈ వీడియో ఎండ్ వరకు చూసిన తర్వాత మీకు ఇంకేమైనా డౌట్స్ ఉన్నా కానీ డైరెక్ట్ సనత్ నగర్ షోరూమ్కి అయితే రండి, సన్ రైజ్ ఎంటర్ప్రైజెస్కి. వాళ్ళ యొక్క అడ్రస్ అనేది డిస్క్రిప్షన్లో ఇస్తాను. ఇక్కడ మీకు ఫోన్ నెంబర్ అయితే కనబడుతుంది. ఈ నెంబర్కి కాల్ చేసి అడ్రస్ అడిగినా కూడా మీకు క్లియర్గా మీకు చెప్తారనమాట. ఇక్కడికి వచ్చేసిన తర్వాత ఈ టీవీ గురించి ప్రతి ఒక్కటి డీటెయిల్గా మీరు ఎక్స్పీరియన్స్ అయితే చేయొచ్చు. వచ్చేసేయండి, అడ్రస్ అనేది కింద అవుతుంది. మరి అన్బాక్సింగ్ స్టార్ట్ అయితే చేద్దాం. వీడియో నచ్చితే లైక్ చేయండి. ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ అయితే చేసుకొని మన ఛానల్ని. బాక్స్లో వచ్చిన కంటెంట్ మీరు చెక్ చేసుకోవచ్చు. 2 టేబుల్ స్టాండ్స్ అయితే ఇచ్చారనమాట. అవి ప్లాస్టిక్ అయితే మేడ్ అయితే చేశారు. అలాగే ఒక క్విక్ సెటప్ గైడ్ అయితే ఇచ్చారు. దాని పక్కన ఒకసారికి వేస్ట్ డిస్పోజల్ గురించి అయితే ఇచ్చారు. ఒక పవర్ కేబుల్ అయితే ఇచ్చారు. దాని కిందనే రిమోట్ అయితే ఉంది. రిమోట్ గురించి ఇంకొంచెం క్లియర్గా చూపిస్తాను. అలాగే 2 బ్యాటరీస్ అయితే ఇస్తున్నారు. అండ్ వాల్ మౌంట్ చేసుకోవడం కోసం కూడా స్క్రూస్ అయితే ఇచ్చారు. హైసెన్స్ 2 years వారంటీ కార్డ్ అయితే ఉంది. వాల్ మౌంట్ కూడా ఉందన్నమాట. ఇవి మాత్రమే మనకు బాక్స్లో ప్రొవైడ్ అయితే చేయడం అయితే జరుగుతుంది. రిమోట్ అయితే చూడొచ్చు. రిమోట్ మాత్రం సేమ్ యాజ్ ఇట్ ఈజ్ హైసెన్స్ తీసుకొచ్చిన ఓల్డ్ రిమోట్ మాదిరిగా అవుతుంది, కొత్తగా అయితే ఏమైతే లేదు. బట్ బిల్లు క్వాలిటీ ప్లాస్టిక్ అయితే బిల్ అయితే చేశారు. అలాగే మీకు ఇక్కడ 5 డెడికేటెడ్ బటన్స్ అయితే చూడొచ్చు. సో ఇక క్లియర్గా చెక్ చేసుకోవచ్చు. ఇక మీరు చూడొచ్చు 2 USB పోర్ట్స్ అయితే ఇచ్చారు. అవి 2 వచ్చేసరికి USB 2.0. దాని కిందనే మనకి HDMI 1 అయితే ఇచ్చారు. అది ARCకి సపోర్ట్ అయితే చేస్తుంది. 3 HDMIలు 2.1కి సపోర్ట్ అయితే చేస్తున్నాయి. దాని తర్వాత ఒక హెడ్ఫోన్ జాక్ పోర్ట్ కూడా ప్రొవైడ్ అయితే చేస్తున్నారు. అలాగే యాంటీనా పోర్ట్ కూడా ప్రొవైడ్ అయితే చేస్తున్నారు. దాంతోపాటు కానీ డిజిటల్ మీడియా అంటే మనకు ఆప్టికల్ పోర్ట్ అయితే ఉంది కదా, అది కూడా ప్రొవైడ్ అయితే చేసి దాని కింద ల్యాన్ పోర్ట్ కూడా ప్రొవైడ్ అయితే చేశారు. కనెక్టివ్ ఆప్షన్స్ అన్నీ అయితే ఇవ్వడం అయితే జరిగింది. అండ్ అదేవిధంగా మీరు ఇక్కడ చెక్ చేసుకోవచ్చు, ఆడియో వీడియో కేబుల్ పోర్ట్ కూడా మనకు బ్యాక్ సైడ్ అయితే ఇచ్చారు. అలాగే సర్వీస్ పోర్ట్ అయితే ఇచ్చారు. పవర్ సప్లై చేసుకోవడానికి కూడా ఒక పోర్ట్ అయితే ప్రొవైడ్ అయితే చేశారు. సో ఇన్స్టాలేషన్ అనేది కంప్లీట్ అయితే అయిపోయింది. సింపుల్, చాలా ఈజీగా అయితే ఉంటుంది. ఈ టీవీ డిజైన్ బిల్లు క్వాలిటీ వచ్చేసరికి హైసెన్స్ 2.0 అండ్ 1.0 కంటే కొంచెం బెటర్గా డిజైన్ పరంగా చేంజ్ అయితే చేస్తారు. ఎక్కడ చేంజ్ చేస్తారు ఇప్పుడు మీకు చెప్తాను. ఈ టీవీ మనకు 3 సైడ్ వచ్చేసరికి సేమ్ యాస్టీజ్ లైక్ బెజలెస్ డిజైన్ అయితే ఉంటుంది. 3 సైడ్ సేమ్ యాస్టీజ్గా ఉంటుంది. కానీ బాటమ్ పొజిషన్లో ఒక సౌండ్ బార్ అయితే ఇచ్చారు. సౌండ్ బార్ ఈసారి కొంచెం డిఫరెంట్గా మనకు వైట్గా ఒక ఫ్రేమ్ కూడా అయితే ఉంటుంది. సౌండ్ బార్ టాప్ పొజిషన్లో, డౌన్ పొజిషన్లో. ఈ సౌండ్ బార్కి ఒక సైడ్ చెక్ చేస్తే డాల్బీ విజన్, డాల్బీ అట్మాస్ లోగోస్ అయితే ఇస్తున్నారు. ఇంకొక సైడ్ చెక్ చేసినట్టయితే హైసెన్స్ లోగో అయితే ఇస్తున్నారు. ఇంకా మీరు కీప్ గా అబ్జర్వ్ చేసినట్టయితే JBL పవర్డ్ బై అని కూడా మనకు మెన్షన్ అయితే చేయడం అయితే జరిగింది. ఇలా మనకు ఫ్రంట్ సైడ్ లోగోస్ అయితే ఇచ్చారు. బ్యాక్ సైడ్ సరికి పాలికార్బన్ మెటీరియల్ తోటి బిల్ అయితే చేసి కనెక్టివిటీ ఆప్షన్స్ కూడా అయితే ఇవ్వడం అయితే జరిగింది. అలాగే మనకు ఒక సబ్ ఊఫర్ కూడా ప్రొవైడ్ అయితే చేస్తున్నారు. అండ్ డిస్ప్లే గురించి మాట్లాడుకోవాలంటే ఇది వచ్చేసరికి VA ప్యానెల్, IPS ప్యానెల్ అయితే కాదు. అండ్ లాస్ట్ జనరేషన్ హైసెన్స్ 2.0 వచ్చేసరికి IPS ప్యానెల్ అయితే ఇచ్చారు. బట్ ఈసారి వీళ్ళు ఏం చేశారంటే VA ప్యానెల్గా చేంజ్ అయితే చేశారు. బట్ కంపెనీ అయితే మనకైతే ప్రొవైడ్ అయితే చేయట్లేదు. ఎంత బ్రైట్నెస్ లెవెల్స్ అయితే ఉందో అని అయితే అదైతే తెలియదు, అది క్లియర్గా తెలియదు. ఒకవేళ తెలిస్తే నేను డిస్క్రిప్షన్లో లేదా ఫస్ట్ కామెంట్గా పిన్ చేసి పెడతాను, మీరైతే చెక్ చేస్తూ ఉండండి. అండ్ ఈ టీవీ మనకు గూగుల్ టీవీ ఇంటిగ్రేటెడ్ విత్ Android 11 తోటి అయితే తీసుకుని అయితే వచ్చారు. అండ్ స్టోరేజ్ పరంగా చెక్ చేస్తే మీకు 16 GB స్టోరేజ్ అయితే ఉంటుంది. అవుట్ ఆఫ్ ది బాక్స్ ఇక్కడ మీరు చూసినట్లయితే 7 GB అయితే కనబడుతుంది అనమాట. అండ్ అలాగే మీరు అంబియంట్ మోడ్ అంటే మీకు ఈ
రివ్యూ వ్యూ చేయకుండా మీకు డైరెక్ట్గా గ్యాలరీ లెగ్ అయితే యూజ్ చేసుకోవచ్చు. ఒక సినిమా గ్యాలరీ లాగా ఉంటుంది. మీరు వాల్ మౌంట్ చేసుకున్నట్లయితే లేదా టేబుల్ మౌంట్ పెట్టుకున్నా కూడా మీకు ఒక సినిమా వాల్ పేపర్ కానీ మీ యొక్క ఓన్ వాల్ పేపర్ గూగుల్ ఫొటోస్ కూడా పెట్టేసుకోవచ్చు ఈ యొక్క అంబియంట్ మోడ్లో. పిక్చర్ క్వాలిటీ గురించి మాట్లాడుకునే ముందు కొన్ని మోడ్స్ అయితే ఇచ్చారు. పిక్చర్ క్వాలిటీలో మీరు డిఫరెంట్ మోడ్స్ అయితే చేంజ్ అయితే చేసేసుకోవచ్చు. నాకు నచ్చింది ఏంటంటే డైనమిక్ మోడ్, అలాగే ఫిలిం మేకర్ మోడ్ కూడా బాగుంటుంది. ఆ ఫిలిం మేకర్ మోడ్ ఎప్పుడు మీకు ఆన్ అవుతుందంటే ఎప్పుడైతే మీకు తెలియకుండా కానీ మీకు తెలిసైనా కానీ ఆ యొక్క ఫార్మేట్లో ఉండే వీడియోని ప్లే చేసినప్పుడు మాత్రమే ఆ ఫిలిం మేకర్ మోడ్ అనేది ఆన్ అవుతుంది. అదర్వైజ్ ఆన్ అవ్వదు. అది పెట్టుకున్నా కూడా మీకు అంత ఎఫెక్టివ్గా అయితే ఉండదు ఆ యొక్క మోడ్ పెట్టుకుంటే. కానీ మీరు మోస్ట్లీ వైబ్రెంట్ కలర్స్ అవి ఎక్కువ కావాలి అనుకుంటే డైనమిక్లో అయితే పెట్టుకోండి అని అయితే ఖచ్చితంగా చెప్తాను. నేను చాలా రకాల వీడియోస్ యూట్యూబ్ నుంచి చెక్ చేశాను, ప్రైమ్ నుంచి చెక్ చేశాను. ప్రైమ్లో హెచ్డిఆర్ ఫార్మేట్ కంటెంట్ చెక్ చేసినప్పుడు హెచ్డిఆర్ మోడ్స్ అనేవి చూపిస్తుంది. డాల్బీ విజన్ కంటెంట్ చెక్ చేసినప్పుడు డాల్బీ విజన్ మోడ్స్ అనేవి చూపిస్తుంది. అది చాలా బాగుంది అని చెప్పుకోవచ్చు. ఎందుకంటే మనం ఏ మోడ్లో పెట్టుకుంటే ఎలా కనబడుతుందో చెక్ చేసుకోవచ్చు. నేను చాలా రకాలుగా మోడ్స్ కూడా మార్చి కూడా చెక్ చేశాను. కలర్స్ అనేవి ఫైన్ అయితే అనిపించాయి. కానీ సమ్ టైమ్స్ కొంచెం రెడ్ కలర్ అనేది ఓవర్గా కనిపిస్తుంది అని అయితే అనిపించింది. అది నాకు అనిపించింది. కానీ కొంతమందికి అలాంటి కలర్స్ అనేవి చాలా నచ్చుతాయి. బట్ నా యొక్క ఒపీనియన్ అయితే మీకు అయితే చెప్తున్నాను. అలాగే నేను హెచ్డిఆర్ కంటెంట్ అనేది చెక్ చేస్తున్నప్పుడు కూడా హెచ్డిఆర్ ఫైన్గానే వెల్గా వర్క్ అయితే అవుతుంది. అండ్ డైనమిక్ రేంజ్ కానీ షార్ప్నెస్ కానీ చాలా బాగా ఉంది. కానీ డార్క్ కంటెంట్ చెక్ చేస్తే డార్క్ కంటెంట్లో కొంచెం ఓవర్గా మనకు బ్లాక్ లెవెల్స్ అనేవి చూపిస్తున్నాయి అయితే అనిపించింది. కొంచెం డీటెయిల్స్ అనేవి మిస్ అయ్యాయి అయితే అనిపించింది అనమాట. సో ఇది నాకు పిక్చర్ క్వాలిటీలో అయితే అనిపించింది. సౌండ్ విషయం గురించి మాట్లాడుకోవాలంటే సౌండ్ 61 వాట్స్ ఆడియో అవుట్పుట్ తోటి అయితే వస్తుంది. అండ్ దెన్ ఓకే ఫైన్ అయితే అనిపించింది. ఆ జనరేషన్ టొర్నడో 2.0 కంటే ఈ జనరేషన్ టొర్నడో 3.0లో కొంచెం బెటర్ అవుట్పుట్ అయితే ప్రొవైడ్ అయితే చేస్తున్నారు. సబూఫర్ కూడా 25 వాట్స్ అనేవి కేటాయించడం అయితే జరిగింది. బేస్ అనేది అంత హెవీగా ఉండదు, అది మాత్రం గుర్తుంచుకోండి. సౌండ్ పరంగా కొంచెం క్లారిటీగా క్లియర్గా డైలాగ్స్ అనేవి వినపడతాయి. మీరు సీరియల్ చూసినప్పుడు కూడా చాలా మంచిగా ఉంటుందన్నమాట. అలాగే ఈ టీవీతో మన దగ్గర ఉన్న ఐఓఎస్ మొబైల్ అదేనండి ఐఫోన్ అయినా కానీ మీ దగ్గర ఉన్న ఆండ్రాయిడ్ మొబైల్ అనేది ఈజీగా కాస్ట్లీ చేసుకోవచ్చు. నా దగ్గర ఉన్న ఐఫోన్ అయితే కాస్ట్లీ చేసుకున్నాను. ఎందుకంటే ఈ టీవీ యాపిల్ ఎయిర్ప్లే 2కి సపోర్ట్ అయితే చేస్తుంది కాబట్టి ఈజీగా కాస్టింగ్ చేసుకోవడం చాలా సింపుల్గా సులువుగా అయిపోయిందన్నమాట. మన యొక్క మొబైల్లో ఉన్న ఇమేజ్ అయినా వీడియో అయినా ఈ యొక్క టీవీలో చూసేసుకోవచ్చు. ఈ టీవీ ప్రైస్ గురించి మాట్లాడుకోవాలంటే ఈ టీవీ 55 ఇంచెస్ టీవీ కాబట్టి 49,999 అయితే ఉంటుంది. 2 years వారంటీ అయితే ఉంటుంది. అలాగే 65 ఇంచెస్ టీవీ కూడా అవైలబుల్గా అయితే ఉంది. ఆ టీవీ ప్రైస్ వరకు 59,999 అయితే ఉంది. అది కూడా 2 years వారంటీ అయితే వస్తుందన్నమాట. సో మీకు నేను చెప్పేది ఏంటంటే ఇప్పుడు నేను చెప్పేది మీరు నమ్మినా నమ్మకపోయినా ఒకసారి సనత్ నగర్ ఎంటర్ప్రైజెస్ షోరూమ్కి రండి. డిస్క్రిప్షన్లో నేనైతే డీటెయిల్స్ అయితే మెన్షన్ అయితే చేస్తాను. అలాగే లేదు మీకు ఇంకా డౌట్స్ అయితే నెంబర్ అయితే కనబడుతుంది, కాల్ చేయండి, మీకు డీటెయిల్స్ అనేది తెలుసుకోండి. ఇక్కడికి వచ్చి మీరు చెక్ చేశారంటే ఈజీగా మీకు అయితే అర్థమైపోతుంది. అప్పుడు టీవీ తీసుకోవాలా తీసుకోకూడదా అనే దాని గురించి మీకు మీరే జడ్జ్ అయితే చేసుకుంటారు. డిస్క్రిప్షన్లో అడ్రస్ అయితే ఇచ్చాను, ఫోన్ నెంబర్ అయితే ఇచ్చాను. కాల్ చేసి ఇక్కడికి వచ్చి చెక్ చేయండి. ఈ యొక్క Hisense A7K ఎలా ఉందో మీకు మీరే తెలుసుకోవచ్చు అనమాట. ఇదన్నమాట వీడియో. మరి వీడియో నచ్చితే ఒక్కసారి లైక్ చేయండి. ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్కి షేర్ అయితే చేయండి. థ్యాంక్ యూ వెరీ మచ్. నెక్స్ట్ వీడియో కలుద్దాం. బాయ్ బాయ్.